저 민지물이라서 못 먹게 한다. 맞아, 내 물이다. 민지야, 여기 있다. 탄맛 난다고? 아니야, 탄맛이 아니라 커피 맛이야, 이거. 내가 끝부분에 살짝 탄 거 먹었나 봐. 끝부분에? 나도 이런데? 쓴맛이 났어. 아, 커피 로스팅 맛. 아니야, 내가 커피 로스팅 맛이랑 쓴맛이랑 구분 못할까봐. 우와, 지금 뭐야? 폭포에서 뛰어내리는 거. 재밌겠다. 어? 어? 니는 저런 게 재밌어 보이나? 응. 니네 가면 할 수 있을 것 같나? 응. 대단하네. 안전 장비가 있잖아. 그래, 근데 니는 그때 한 번에 뛰었잖아. 응. 우리 필리핀 필리핀 갔을 갔을 때 때 동굴 있고 장비 없잖아. 없이 구명조끼만 입고 맨몸으로 한 5층 정도 되나? 5층까지는 안 되고 한 이거의 2배? 에? 하여튼 좀 어쨌든 응. 높은 곳에서 그러니까. 뛰어내리는 게 있었는데 돌비 민지는 하나 둘셋 하고 바로 뛰어내리고 너무 무서워서 뒤에 사람 먼저 니 먼저 해라 이러고. 영상이 있는데 보여줄까? One jump. 내도 있다. 93년이 어디야? 아당불담이었나? 마당 돌담. 마당이 아닌데 바당. 바당. 금방 계란찜 이렇게 부드럽게 해야 물을 많이 넣는데 물 많이 넣는데 물하고 계란하고 1대1 비율. 그렇게 했는데 난 부드럽게 안 돼. 그러면 좀 못하는 거야. 그렇게 될 수밖에 없어. 물을 많이 넣으면 부드러워질 수밖에 없는데 어떻게 잘 풀어야지. 그렇지. 잘 풀어야지. 맞아, 잘 풀어야 잘 돼. 풀어야지. 거품 들어 불어야 돼? 음. 응. 이거 안 보면은 네이피가를 자유롭게 하면 된다는 거지. 대신 이제 효율을 위해서 이제 크게 장 맛있겠다. 아니, 초코크림이 아닌가? 밤? 밤? 아니야? 아니야? 엄청 있는 것 같은데? 난 초코 맛이 강할 줄 알았어. 너무 맛있는데? 맛있네. 도파민
언니. 예쁜 거 같아. 잘 먹겠습니다. 나야. 밖에만 이 떡을 갖고 하고 안에